హైదరాబాద్ లో అతి తక్కువ ధరకే అరెకరా ఎకరా భూమి స్వర్గసీమ శాండిల్వుడ్ ఫార్మ్ ల్యాండ్. నమస్తే, వెల్కమ్ టు సుమన్ టీవీ. బెంగళూరులో గత 3 రోజులుగా భారీ వర్షాలు కురుస్తున్నాయి. ప్రాంతాలకు మధ్య కనెక్టివిటీ తెగిపోవడంతో జనజీవనం పూర్తిగా స్తంభించిపోయింది. కొన్ని చోట్ల అయితే ఐటీ ఉద్యోగులు ట్రాక్టర్ల మీద ఆఫీసులకు వెళుతున్నారు. అసలు ప్రస్తుతం బెంగళూరులో సిచ్యువేషన్ ఏ విధంగా ఉంది, వెదర్ అప్డేట్ ఏంటి, ఇవన్నీ తెలుసుకుందాం. బెంగళూరులో ఉంటున్న మన తెలుగువారు ఐటీ ఎంప్లాయీ భాను లైవ్ కాల్ జాయిన్ అవుతున్నారు. వారితో మాట్లాడదాం. భాను గారు నమస్తే అండి. నమస్తే అండి. బెంగళూరులో ఏంటండి ప్రస్తుతం పరిస్థితి? దారుణంగా పడుతున్నాయి వర్షాలు. చాలా ప్రాంతాలకు అసలు కనెక్టివిటీ తెగిపోయింది. చూస్తున్న విజువల్స్ లో చాలా బాధ అనిపిస్తుంది. అసలు వర్షాలు ఎలా ఉన్నాయండి? అసలు ప్రస్తుతం అప్డేట్ ఏంటి, మీరున్న లొకేషన్ ఏంటి, ఈ వివరాలు చెప్పండి. అవునండి, లాస్ట్ 1 వీక్ నుంచి వర్షాలు చాలా దారుణంగా పడుతున్నాయి ఇక్కడ బెంగళూరులో వర్షాలు. మేమున్న లొకేషన్ వచ్చి వైట్ ఫీల్డ్. యాక్చువల్ మా అపార్ట్మెంట్ వచ్చి వైట్ ఫీల్డ్ ఏరియాలో ఉంటుంది. ఐటీపీఎల్ కి జస్ట్ 3 కిలోమీటర్స్ అవేలో ఉంటుంది. సో అక్కడ పరిస్థితి చాలా దారుణంగా ఉండి కెనాల్ వాటర్ అంతా అపార్ట్మెంట్ బేస్మెంట్ లో రావడం వల్ల మేము మా ఫ్రెండ్ ప్లేస్ కి వచ్చాము ఇప్పుడు మా ఫ్యామిలీతో సహా. సో మా ఫ్రెండ్ ప్లేస్ కి వచ్చి ఇక్కడ కొంచెం 10 కిలోమీటర్స్ అవేలో మహాదేవ్పుర ఇది. సో ఇక్కడికి వచ్చి ఉండాల్సిన పరిస్థితి అండి. ఓకే, మరి అక్కడ సహాయక చర్యలు ఎలా ఉన్నాయండి? ఇంత భారీగా వర్షం పడుతుంది కదా, ఎలా ఉంది అక్కడ సిచ్యువేషన్? సహాయక చర్యలు అంటే ఏం లేవండి. అంటే ఒక హెల్ప్ లైన్ ఇచ్చారు, లైక్ ఎమర్జెన్సీ హెల్ప్ లైన్ అని మహాదేవ్పుర కాన్స్టిట్యున్సీకి. బట్ హెల్ప్ లైన్ రీచ్ అయితే లోకల్ ఏఈ ఇంజనీర్ అసిస్టెంట్ ఇంజనీర్ కి రీచ్ అవ్వమని చెప్పారు. బట్ అసిస్టెంట్ ఇంజనీర్ రీచ్ అయినా కూడా ప్రాబ్లం అంటే ఎలా ఉందంటే సాయం చేసే పరిస్థితులు అయితే లేరనిపిస్తుంది వాళ్ళు. సో మాకు ఫైర్ సేఫ్టీ వాళ్ళు వచ్చారు అపార్ట్మెంట్ దగ్గరికి. ఫైర్ సేఫ్టీ వాళ్ళు వచ్చి ఎవరైతే పూర్తిగా రాలేని పరిస్థితిలో ఉంటారో వాళ్ళని బోట్ల సాయంతో వాళ్ళని అక్కడి నుంచి తీసుకొచ్చే పరిస్థితి. ఓ మై గాడ్, అంత దారుణంగా ఉందా పరిస్థితి? అవును, ఫ్లడ్ ఇంపాక్ట్ అంటే సరౌండింగ్ లైక్ వర్తూరు, బెలందూరు బిగ్ లేక్స్ అండి. వర్తూరు, బెలందూరు మెయిన్. బెలందూరు చాలా పెద్ద లేక్, అది ఓవర్ ఫ్లడ్ అయిపోయింది. సో అక్కడ నుంచి వర్తూరు 5 కిలోమీటర్స్ ఉంటుంది అంటే ఫ్లడ్ తో. అగైన్ ఫ్లడ్ వర్తూరు బిగ్ లేక్. అట్లా ఎవ్రీ లేక్ కనెక్టివిటీ ఉంటుంది ఇక్కడ. సో ఎవ్రీ లేక్ అవుట్కమ్ వచ్చి కెనాల్స్ ఉంటాయి కదా, అన్ని కెనాల్స్ కూడా కంప్లీట్ గా ఓవర్ ఫ్లడ్ అయిపోయాయి. సో అట్లా అవటం వల్ల ఎక్కడైతే నాదేపుర చుట్టూ ఎటువైపు వెళ్ళలేని పరిస్థితి. ఇప్పుడు మనం ఇక్కడ నుంచి మా వైట్ ఫీల్డ్ నుంచి కోరమంగళ వెళ్ళాలనుకోండి, బెలందూరు దాటుకోవాలి. సో బెలందూరు దాటలేని పరిస్థితి, అంత కంప్లీట్ లాగ్ అన్నట్టు ట్రాఫిక్. సో అలా ఎలా సిటీలోనే ఒకవైపు నుంచి ఒకవైపుకి వెళ్ళలేకుండా ఎక్కడో అక్కడే స్టక్ అయిపోవాల్సి. ఇప్పుడు ఊరు వెళ్ళాల్సింది చాలా మంది అనుకుంటారు, జస్ట్ అపార్ట్మెంట్ వేకెట్ చేసి ఆంధ్ర అట్లా వాళ్ళ నేటివ్ ప్లేసెస్కి వెళ్దాం అనుకుంటున్నారు. కానీ అంత ఈజీ కాదు వెళ్ళిపోవటం, ఎందుకంటే సిటీ దాటం అనేది చాలా కష్టం. సిటీలో అన్ని వైపుల నుంచి కూడా వాటర్ లాగింగ్ అయి ఉంది. సో ఎక్కడికక్కడ ట్రాఫిక్ జామ్ అయిపోయింది. అంటే ఐ మీన్ కనెక్టివిటీ పూర్తిగా తెగిపోయింది చాలా ప్లేసెస్ కి. ఒక ఏరియా నుంచి ఒక ఏరియాకి పోవడం అనేది అంత ఈజీ కాదు, ఎందుకంటే ఎక్కడికక్కడ కనెక్ట్ నాలాస్ అన్ని బాగా ఓవర్ఫ్లో అవడం వల్ల కనెక్టివిటీ తగ్గిపోతుంది. సో అక్కడ మనం బయలుదేరినా కూడా మన కార్ అయినా బైక్ అయినా అక్కడే స్టక్ అవ్వాల్సిన పరిస్థితి. మరి ఎలా అండి, మీరు ఇప్పుడు వేరే ప్రాంతానికి వెళ్ళాలన్నా లేదా ఏదైనా ఫుడ్ గురించి కానీ ఇప్పుడు అదే పరిస్థితి వెళ్ళాలంటే? ఇప్పుడు మా అపార్ట్మెంట్ మీరు ఎగ్జాంపుల్ గా తీసుకుంటే మేము చాలా మందికి జనాలకి ఇక్కడ వేరే రిలేటివ్స్ కానీ ఫ్రెండ్స్ కానీ దూరంగా ఉన్నారు, కానీ అక్కడ కూడా వెళ్ళలేని పరిస్థితి. సో వాళ్ళందరూ ఏం చేశారంటే జస్ట్ 2-3 కిలోమీటర్స్ అవేలో అక్కడ నుంచి హోటల్లో రూమ్ తీసుకుని హోటల్లో ఉండాల్సిన పరిస్థితి ఉంది. ఎక్కడైతే కొంచెం డ్రైగా ఉండి మంచిగా ఉందో అక్కడ హోటల్ రూమ్ బుక్ చేసుకుని ఒక పీజీలు హోటల్స్ ఎలా ఉంటే అలా. భానుగారు, కొన్ని వార్తలు మేము చూసాము, టెక్కీస్ కొంతమంది ట్రాక్టర్స్ లో వెళ్లారు ఆఫీసులకి, ఇంకా వేరే సోర్స్ లేక అని చెప్పి వింటున్నాము. అలాంటి పరిస్థితే ఉందా అసలు ప్రస్తుతం బెంగళూరులో? అంటే ఇప్పుడు ఫుల్ గా ట్రాఫిక్ అయి జామ్ అయిపోయింది అనుకోండి, జామ్ అయిపోతే ఇంకా వేరే ఆప్షన్ లేక సో కార్లు అక్కడ వదిలేసి ఏ వెహికల్ ట్రాక్టర్ అంటే ఈజీ కదండి. సో ఇది అట్లీస్ట్ ఆ ఫ్లడ్ ని క్రాస్ చేయడానికి సో అదొక సోర్స్ గా ఉపయోగించుకొని వెళ్లాల్సిన పరిస్థితి. అంటే ఇక్కడ మరి కొంచెం స్లమ్ ఏరియాస్ ఏవైతే ఉంటాయో అక్కడ ఎలా ఉందండి పరిస్థితి? అక్కడైనా కనీసం సహాయక చర్యలకి ఏమైనా సోర్స్ ఉందా? వాళ్ళ దాకా సహాయం అందుతుందా? అక్కడ పరిస్థితి ఏంటి? స్లమ్ ఏరియాస్ అంటూ స్లమ్ అంటే కంప్లీట్ గా ఇక్కడ నాలా పక్కన ఉన్న బెలందూరు సైడ్ అండి. అండ్ స్లమ్ ఏరియాస్ నుంచి గేటెడ్ కమ్యూనిటీస్ వరకు అన్ని కూడా ఇంపాక్ట్ అయినవి.
లైక్ చాలా గేటెడ్ కమ్యూనిటీస్ కూడా కంప్లీట్ గా విల్లాస్ లాంటివి కూడా పూర్తిగా మునిగిపోయిన పరిస్థితి ఉంది. ఆ సహాయక చర్యలు అంటే నామినల్ గా అని చెప్పాలి. అంటే మాక్సిమం జనాలు ఎక్కడ స్టక్ అయితే అక్కడి నుంచి తీసుకురావడం బోట్లలోంచి తప్ప, అంతకుమించి ఇప్పటికిప్పుడు వాటర్ ని పంప్ చేయటం కానీ అటువంటి పరిస్థితి ఏం లేదండి. అంటే జస్ట్ జనాల్ని తీసుకొని రావడం, ఎక్కడైనా ఫ్లడ్ లో కంప్లీట్ ఇంపాక్ట్ అయితే అక్కడ నుంచి తీసుకొని రావడం అంతే తప్ప ఆ గ్రౌండ్ లెవెల్లో వాటర్ సహాయక చర్యలు అటువంటి నేనేమి మాకేమీ కనిపించట్లేదు. అంటే పునరావాస కేంద్రాలు అనేవి ఏర్పాటు చేస్తున్నారు అంతే. పునరావాస కేంద్రాలు అంటే ఏర్పాటు చేశారు కొన్ని ప్లేసుల్లో. అంతేగాని ప్రీ రిక్విజిట్ గా అలర్ట్స్ వచ్చి మాకు ఈ ఏరియాలో ఇంపాక్ట్ వస్తుంది, ఎవాక్యుయేషన్ చేయండి అని కూడా అటువంటి ఏమి అలర్ట్స్ ఎక్కడ జారీ అవ్వలేదండి. జస్ట్ అక్రాస్ బెంగళూరు ఆరెంజ్ అలర్ట్, రెడ్ అలర్ట్ అని అంటున్నారు కానీ ఓకే ఈ ఏరియాకి వాటర్ వస్తుంది మీరు ఎవాక్యుయేట్ చేయాలి అని అటువంటి సమాచారం గవర్నమెంట్ కానీ లోకల్ సివిక్ అథారిటీ కానీ ఏమీ చెప్పలేదండి. అలా ప్రాబ్లం అవుతుంది. కంప్లీట్ గా స్టక్ అయిపోయి ఇంకా వాటర్ వచ్చింది ఇంకా వెళ్ళలేని పరిస్థితి అనుకొని సెల్ఫ్ రిలేషన్ తో మనం బయట రావాల్సిన పరిస్థితి. ఇవాళ సెప్టెంబర్ 6th 9th వరకు వర్షాలు పడతాయని అటు వాతావరణ శాఖ చెప్తున్నా కూడా, అంటే ఎప్పటి నుంచి పడుతున్నాయి కంటిన్యూగా భారీ వర్షాలు అసలు బెంగళూరులో? భారీ వర్షాలు 1 వీక్ నుంచి కంప్లీట్ గా ఎవ్రీ నైట్ మిస్ అవ్వకుండా పడుతుందండి. ఆల్మోస్ట్ 1 వీక్ నుంచి. బట్ లాస్ట్ 2-3 నైట్స్ మాత్రం ఇట్స్ లైక్ కైండ్ ఆఫ్ థండర్ స్టార్మ్స్ అంటారు కదా, కంప్లీట్ గా క్లౌడ్ బర్స్ట్ కైండ్ ఆఫ్ అన్నట్టు. సో విత్ ఇన్ లాస్ట్ మీరు నిన్న చూసుకుంటే ఓన్లీ 1 అవరే పడదు, కానీ ఇంపాక్ట్ వచ్చి ఈ రోజు వరకు కూడా ఫ్లడ్ అంతే వస్తూ ఉంది ఆ కెనాల్స్. ఇప్పటికీ పడుతుందండి వర్షం? ఇప్పుడు లేదండి, వాతావరణం ఇప్పుడు క్లియర్ గా ఉంది. బట్ క్లౌడీగా ఉంది ప్రస్తుతానికి. సో వెదర్ ఇంపాక్ట్ ప్రకారం అయితే నెక్స్ట్ 7 o'clock వర్షం స్టార్ట్ అవుతుందని ఉంది. సో ఎప్పటికప్పుడు అప్డేట్స్ అందుకుంటున్నారు. బట్ అంటే స్టెప్స్ తీసుకోవాల్సిన అవసరం ఉంది అని అంటే మీరేం చెప్తారు ప్రస్తుతం పరిస్థితి బట్టి బెంగళూరులో ఉన్న సిచ్యువేషన్? పరిస్థితి ఏంటంటే ముందు ఎక్కడైతే సివిక్ అథారిటీస్ కానీ గవర్నమెంట్ కానీ ముందు అట్లీస్ట్ అలర్ట్ జారీ చేసి ఈ ఏరియాస్ లో వస్తుంది. ఎందుకంటే ఆబ్వియస్ గా కెనాల్స్ అనేవి ఉన్నవి, ప్లస్ పైన వాటర్ ఎట్లా వస్తుంది, లైక్ ఎంత వాటర్ ఫాల్ ఎక్స్పెక్ట్ చేస్తున్నాము ఈ నైట్ అని అట్లీస్ట్ మనకి ముందే ఇన్ఫర్మేషన్ జారీ చేస్తే అట్లీస్ట్ ట్రాఫిక్ నుంచి అట్లీస్ట్ తప్పించుకొని మనం సేఫ్టీ ప్లేసెస్ లోకి వెళ్ళే పరిస్థితి ఉంటుంది. ఎందుకంటే కంప్లీట్ గా వాటర్ వచ్చి జామ్ అయిపోయినాక కనీసం అపార్ట్మెంట్స్ బయటకు వచ్చే పరిస్థితి కూడా లేదు ట్రాఫిక్ వల్ల. రెండు ట్రాఫిక్ ప్లస్ ఫ్లడ్స్ రెండు వైపులు ఉండటం వల్ల ఇంకా బాగా వయసు అయిన వాళ్ళు కానీ పిల్లలతో కానీ బయట మూవ్ అవడం కూడా చాలా ఇబ్బంది అవుతుంది. అట్లీస్ట్ వాళ్ళు ఏం చేయలేకపోయినా కనీసం కండిషన్స్ ఓకే ఇలా ఉంటుంది, నెక్స్ట్ రెయిన్ ఫాల్ ఉంటుంది, ఈ ఏరియాలో ఇట్లా మీకు వాటర్ వచ్చే పరిస్థితి ఉంది, మీరు ఎవాక్యుయేషన్ చేసి సేఫ్టీ ప్లేస్కి వెళ్ళటం మంచిది అని ఒక వార్నింగ్ కైండ్ ఆఫ్ ఇస్తే అట్లీస్ట్ జనాలకు చాలా ఉపయోగపడుతుందని. పవర్ ఉందండి ప్రస్తుతం? కరెంట్ ఉంటుందా? పవర్ ఉందండి కొన్ని ఏరియాల్లో, బట్ పవర్ ఆన్ చేసే పరిస్థితి లేదు. అపార్ట్మెంట్స్ కానీ గేటెడ్ కమ్యూనిటీలు కానీ బేస్మెంట్లలో వాటర్ ఉందనుకోండి, పవర్ ఆన్ చేస్తే ప్రాబ్లం అవుతుందండి. అంటే షార్ట్ సర్క్యూట్ అవ్వటం కానీ, జనరేటర్స్ లో వాటర్ పోతే వాటర్ ఆన్ చేసే పరిస్థితి లేదు. సో పవర్ వచ్చినా కూడా పవర్ ని ఆన్ చేయలేకపోతున్నాం అండి, ఎందుకంటే షార్ట్ సర్క్యూట్ వచ్చే పరిస్థితి ఉంది. ఎందుకంటే అంత గ్రౌండ్ లెవెల్ ఇక్కడ. మీరు మార్నింగ్ ఇక్కడ ఒక ఇన్సిడెంట్ చూస్తే వర్తూర్ లేక్ దగ్గర ఒక 23 years సాఫ్ట్వేర్ ఇంజనీర్ చనిపోయిందండి షార్ట్ సర్క్యూట్. అది మేము ఉండే ప్లేస్ కి జస్ట్ 4 kilometers అవే. సో దాంతో మేము పవర్ ని అట్లీస్ట్ అపార్ట్మెంట్ అసోసియేషన్స్ లో పవర్ ని మేము ఆఫ్ చేసాము. ఎందుకంటే ఆ షార్ట్ సర్క్యూట్ జనాలందరూ తిరుగుతున్నారు గ్రౌండ్ లో, ప్లస్ స్నేక్స్ బయట నుంచి ఫ్లడ్ లో వాటి ఇబ్బంది కూడా ఉంది. ఇప్పుడు నైట్ అయితే మనం బేస్మెంట్ లో తిరగలేని పరిస్థితి. సో పూర్తిగా స్తంభించిపోయింది అనమాట మొత్తం బెంగళూరు అంతా కూడా ఈ వర్షాలకి. సో 9th వరకు చెప్తున్నారు, 9th వరకు కాస్త ఏదైనా గ్యాప్ ఎడతెరిపి వచ్చే అవకాశం ఉందని. రైట్, థ్యాంక్ యూ భాను గారు, లైవ్ కాల్ లో జాయిన్ అయినందుకు, ప్రెజెంట్ సిచ్యువేషన్ మాకు వివరించారు. టేక్ కేర్ అండి, థ్యాంక్ యూ అండి, నమస్తే. థ్యాంక్స్ అండి.